안녕하십니까. 여러분의 토지를 빌드업 시켜주는 공인중개사 행정사 이소장입니다. 오늘은 이천시 갈산동에 있는 도시지역 자연녹지지역 내 취락지구 토지 매매를 소개하여 드립니다. 지목은 전이며 4차선 도로에 접하는 토지 매매 물건을입니다. 보시는 화면처럼 토지면적은 141평이며 평당 450만원으로 매매가는 6억 3천만원입니다. 본 토지는 지목이 전 구성되어 있으며 자연녹지 지역이고 4차선 도로에 접하는 토지입니다. 도로보다 지반이 높아서 다양하게 활용할 수 있는 급매의 토지입니다. 건폐율은 60% 정도입니다. 오수폐수 상하수도 등 기반 시설이 되어 있는 토지로서 원하시는 건물을 건축만 하면 되는 토지입니다. 토지 내에 비닐하우스 1동이 지어져 있는 토지입니다. 통상적으로 4차선 도로에 접하면 평당 500만원 정도의 가격입니다. 하지만 위 토지는 급매로 진행하는 물건입니다. 위 토지에는 도시지역, 자연녹지 지역이므로 위 토지를 다양하게 활용할 수 있는 토지입니다. 주위에는 근린생활시설과 도시지역으로 인근에는 상가, 아파트나 주택으로 구성되어 있습니다. 현재 아파트 신축 중인 지역입니다. 토지의 앞면은 4차선 도로에 접하고 있으며 이천 시내에 접하는 도시지역으로 상가나 근린생활시설을 계획하시는 토지 구입을 원하는 분에게 추천드립니다. 이천 갈산동의 토지 구입을 원하시는 분에게 적극 추천드립니다. 문의해 주시면 상세한 내용 상담해 드립니다. 여주시 이천시의 토지 매매를 원하시는 분은 꼭 연락 주시기 바랍니다. 감사합니다. 이천 여주 이소장이었습니다. 구독과 좋아요 부탁드립니다. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people